사모님 거는 그냥 속이 쓰려도 어, 그걸 주면서 약속을 빨리 지켜달라고 하셔야지. 음, 좀 매장이 좀 크고 이러면은 뭐 도망갈 매장은 대부분 아주 나쁜 사람 아니고서는 약속을 했으니까 지키겠죠. 매장은 크진 않거든요. 작아요. 작고 또 아니 한 달을 기다리는 게 말이 되냐? 꼬시고는 나 이거 급하다. 빨리 해달라. 내가 이것 때문에 언제까지 이렇게 속 썩어야 되냐? 예? 내가 사장님이 나 지난번에 나 도와줘가지고 고마워가지고 나 핸드폰 살 것도 아닌데 당장 살 것도 아닌데 사줬고 딸 것도 사줬지 않냐? 그럼 이거 빨리빨리 처리해줘야지. 입장 바꿔놓고 생각해봐라. 내가 휴대폰 장사하면 난 그렇게 안 한다. 예? 장사 이렇게 하면 내가 다음에 또 누구 소개하겠냐? 맞잖아요, 나. 나 이것 때문에 스트레스 받아서 잠이 안 온다. 어떻게 하실 거냐? 제 말이 틀렸냐? 말씀 한번 해보시라. 얘기해보세요. 계속 거기서 있어요. 내가 원하는 대답을 줄 때까지. 예? 지금 내가 한 말이 틀린 게 있냐고. 없잖아. 그죠? 아니, 내가 핸드폰을 많이 깎아달라겠어? 내 핸드폰 반납하고서 그 핸드폰 쳐주는 거 아니여. 지금 새로 산 핸드폰은 하나도 안 깎아줬잖아. 니네들 먹을 만큼 먹은 거 아니여. 응? 몇십만 원 먹을지 나까지 두 개. 아이, 그거는 뭐 이미 내가 순간 판단을 잘못해가지고 충동구매에서 했다 쳐. 그럼 약속은 지켜야 될 거 아니야. 근데 그 한 달 있다가 내가 니네 가게가 없어질지 안 없어질지 알게 뭐야. 내가 이거 막말로 니네가 내 돈 떼먹고 도망가면 민사 처리해가지고 신고해야 되는데 내가 그 돈 받으려고 민사해가지고 그렇게 해야 되냐? 어? 딴 사람한테도 이런 식으로 하냐? 그럼 여기 장사가 되겠냐? 다른 집에 물어보니까 다 그거 사기라고 하더라. 이렇게 말을 계속 해야지. 안 그래? 그죠? 내 눈 똑바로 보고 얘기해라. 그렇게 하시라고, 사장님. 내가 지금 하는 것처럼. 내가 지금 알려드린 대로 하세요. 예? 그러면은 걔네가, 아, 이 아줌마 후락후락한 사람 아니네? 내가 너무 말랑말랑하게 봤구나. 속으로 그렇게 움찔한다고. 그리고 혼자 가기 못하면 누구 데리고 가서, 그러면은 더 말이 잘 나와. 친한 사람, 응? 커피 한 잔 사주면서 데리고 가서. 가서 앉아가지고, 안 그러면 맨날 찾아가. 응? 아, 장사 이렇게 하면 안 되겠다. 자기들도 큰 교훈을 얻는 거지, 이참에. 응? 다른 사람한테 몰라도 나한테는 사기칠 생각하면 안 돼. 이거를 딱 박히게 해줘야 된단 말이오. 아셨죠? 해보시고, 또 궁금한 거 있으면 전화 주세요. 예, 제가 집에서 그래서 전화해서 물어볼까 하다가 아무래도 그래서 가서 직접 물어보는 게 낫겠다 해가지고 오늘 나 지금 졸고 있는데 사장님이 와가 깨웠잖아요, 사모님이. 네,